వైభవోపేతమైన విజయనగర సామ్రాజ్య రాజధాని హంపీ క్షేత్రం గత వైభవాన్ని స్మరించుకుంటూ కవి శ్రీ కొడాలి వెంకట సుబ్బారావు రాసిన క్షేత్రంలోని పద్యాలివి కురిసినది ఇచట వాకుల జృంభనములోన కవిరాజుపైన బంగారువాన చలిపినది చెట డు దివ్య లేకినీ నవ్య వారాంగణ నర్తనంబు తొదిగినది చటని స్థులరాజహస్తము కవి పితామహకు కాళి విరిచినది విరిచినదీచ ప్రవీణ వాచాస్వతి రస హస్యరసమృద్ధి అదిశిలల దిబ్బా దసరాలకైన దిబ్బా తెలుగు లలిత కళాదేవి తీర్చినట్టి కులువు కూటపు దిబ్బ ఒన్నెలకు దిబ్బా మామహన్నవమీసాల మంటపంబూ పాడుచున్నది రెక్కలా చిగరుత్పతి తెలుగు జెండా కర్ర తీసిరేలా పిలుచుచున్నది పాలపిట్ట రాయల పేర్లు వరుసగా గద్దె ఏలా పాడుచున్నది రెచ్చపడి కోకిలాంగన అష్టదిగ్గజములేమైరిరారు పిలుచుచున్నది నిమ్మి విసిగి వెన్నెల రాళ్ళ తలుకమ్మదేల వర్త కులగుంపూ ఆంధ్ర సామ్రాజ్య నాటకాభ్యంతరమునా చివర తెరజారిపోయిన చిన్నెలరసి మంగళం వాడిన మార్కెనేమో తీరికొంతెత్తుచున్నదీ ద్విజకులంబు మంగళం బునువాడిన మార్కెనేమో తీరికొందెత్తుచున్నదీ ద్విజకులంబూ